네. 네, 여러분, 안녕하세요. 배즈입니다. 자, 저희 채널 구독자 500명이 넘었다고 해서 제가 5일 전에, 그러니까 지난주죠. 지난주 딱 500명 돌파, 그리고 조회수 2만 돌파를 해서 첫 번째 소장품 나눔 이벤트를 진행한다고 이렇게 유튜브에 공지를 한 바가 있습니다. 자, 그리고 제가 그 다음에 평창 성봉송 후기 영상 올리고 나서 보니 또 16명이 들어왔어요. 구독자가 총 현재 516명입니다. 516명. 그 중에는 외국인도 있겠죠? 땡큐 베리 마치. 일단 감사합니다. 일단 계속해서 구독 해제하지 마시고 말뚝 박아 놔주세요. 그럼 이렇게 다양한 컨텐츠를 이렇게 빠지지 않고 다 보실 수 있다는 거. 아, 그리고 별나비 하이라이트 이 영상에 대해서 다음 에피소드가 언제 올라올지 궁금하실 텐데요. 조만간 바로 올리도록 하겠습니다. 아무래도 올해 마지막 하이라이트 영상이 될 수도 있으니까 많이 기대 바라겠습니다. 아, 참고로 말씀드리지만 지금 집에서 촬영하고 있습니다. 그래서 소음이 조금 좀 날 수 있어요. 그 부분은 좀 이 점을 유념해서 시청해 주시면 감사하겠습니다. 자, 근데 제가 소장품 나눔 이벤트 한다고 유튜브에 공지를 했는데 지금 보니까요, 댓글 남겨주신 분이 거의 한 26명 정도 되는 거로 나와 있습니다. 뭐 일일이 다 제가 댓글을 다 남겼는데요. 좀 보니까 댓글에 남겨주신 분들도 있고요. 그리고 제가 대화를 좀 하는 게 너무 많이 좋아해서 말이죠. 그리고 그 댓글에 다른 분이 댓글 다는 케이스도 있었습니다. 그 부분도 제가 이번에 추첨 대상에 포함하기로 했습니다. 제가 공정하게 정정당당하게 추첨을 해야 되는 거를 원칙으로 삼기 때문에 바로 추첨에 들어가보도록 하겠습니다. 아우, 좀 목이 아프네요. 자, 이렇게 당첨자 추첨 프로그램을 사용해보도록 하겠습니다. 자, 앞서 제가 화면에서 보였다시피 댓글을 남겨주신 분, 그리고 댓글에 또 다시 댓글을 남겨주신 분까지 포함해서 이렇게 참여자가 26명이 됩니다. 26명. 자, 다시 한번 볼까요? 자, 신청자 수 총 26명입니다. 자, 지금 현재 녹화하는 시간이 10시 25분, 무편집 읽는 거 그대로 좀 보여드릴 테니까, 자, 여러분, 아무 의심하지 마시고, 이렇게 정정당당하게 한다는 것을 이렇게 말씀드리도록 하겠습니다. 자, 앞서 이렇게 말씀드렸죠? 그리고 영상 통해서도 공지해드리듯이 한 분을 뽑는다고 했습니다. 자, 한 분을 뽑는데, 여기서 잠깐 말씀드릴 게 있어요. 만약에 한 분을 뽑았다. 그런데 연락이 안 왔습니다. 연락이 안 오면은 도대체 어떻게 하겠냐고요. 그럴 때는 다시 한 번 더 뽑는 걸로 하겠습니다. 제가 뭐 이틀의 시간을 줘야 될 것 같아요. 이틀의 시간을 주고, 그리고 당첨되신 분께는 제가 따로 메일 주소를 알려드릴게요. 메일 주소를 알려드릴 테니까 거기로 연락처, 주소 그게 남겨주시기 바라겠습니다. 그 남겨주신 개인정보는 택배 배송 목적으로 사용된다는 점 말씀드리고요. 사용 후에는 파기하는 걸로 하겠습니다. 그러니까 개인정보로 안심하시고요. 자, 너무 말이 길었죠? 자, 추첨 한 명 더 가겠습니다. 자, 숫자 1 넣고요. OK 버튼 눌러보도록 하겠습니다.
자, 별나비 가이드북을 준다고 했는데 그 주인공이 누가 될지 지금부터 공개하겠습니다. 공개하겠습니다. 자, 오케이 누릅니다. 하나, 둘, 셋, 짠. 어이구, 이게 웬일입니까? 자, 당첨자가 나왔습니다. 김동희님. 옆에는 뭐 너무 길게 쓴 것 같은데 아무튼 김동희님으로 이게 제가 좀 부르도록 하겠습니다. 김동희님께 별나비 가이드북 저희 첫 번째 나눔 이벤트에 당첨되신 주인공으로 이렇게 선정이 되었습니다. 자, 앞서 제가 말씀드렸습니다. 자, 김동희님께서는 자, 제가 12월 22일 날 추첨한다고 했으니까 이틀 동안의 시간을 드리겠습니다. 이틀 동안 자 댓글로 자 어떻게 댓글을 남겨주냐 하면요, 자 영상에서 댓글을 남겨드리겠습니다. 그 당첨부 공지한다는 영상이었죠. 제가 네, 나도 이벤트 공지했던 영상에 다시 제 댓글로 남겨드리도록 하겠습니다. 그러면은 당첨되신 김동희님, 발음이 힘드네요. 아무튼 당첨자께서는요, 그 남겨주신 이 메일 주소로 이름, 연락처 그리고 주소를 남겨주시기 바라겠습니다. 근데 만약에 당첨되셨는데 남겨주시지 않았다 그러면은 바로 당첨 무효로 하고 무료하고요. 월요일날 다시 재추첨 하는 걸로 하겠습니다. 제가 좀 목이 너무 메어서 일단 좀 죄송합니다. 자, 아무튼 김동희님 당첨 축하드리고요. 자, 그리고 그 첫 번째 나눔 이벤트였는데 그 참여해주신 26분에게 진짜 감사의 말씀을 드리고 싶습니다. 앞으로도 자 소정품이 엄청 많습니다. 아무래도 참고 대개방을 해야 될지도 모르겠는데 계속해서 많은 참여 부탁드립니다. 언제 할지 모르는 게 아니고요. 수시로 계속 하도록 하겠습니다. 그러니까 여기서 꼭 잊지 말아야 될 거 좋아요, 구독, 그리고 댓글과 알람 꼭 잊지 마시고요. 혹시 다른 분들께서도 저희 채널 보실 수 있게 홍보도 좀 부탁드리셨으면 대단히 감사하겠습니다. 너무 길었습니다. 아무튼 좀 심심했는데 심심하셨죠? 너무 시간 많이 뺏길까봐 좀 걱정되는데 여러분의 시간을 좀 아껴드리기 위해 이 정도로 좀 마무리하겠습니다. 자, 당첨되신 김동희님 축하드리고 지금까지 변재민이었습니다. 감사합니다.